มาแล้วจ้า มื้อนี้ก็มาพบพ้อกันกับมื้อที่ 3 นะคะ ของการทำชาเลนจ์ออกกำลังกายค่ะ แต่ว่ามื้อนี้ก็สิมาช้าแหน่จักหน่อย เพราะว่าหยังว่าติ มื้อคืนนี้นะคะ ออมก็ไปร่วมงานนะคะ แสดงความยินดีกับเพื่อนสาวนะคะ เรียนนำกันมาตั้งแต่สมัยเป็นสาวพู้นล่ะค่ะ ยินดีกับเพื่อนได้ขึ้นบ้านใหม่นะคะ นี่ก็เป็นหลังที่ 3 ของเขาแล้ว แล้วก็เลยจัดหนักไปหน่อย มาที่นี่นะคะ กว่าสิฟื้นขึ้นมานะคะ ออกกำลังกายได้ มันก็เลยช้าแหน่ค่ะ มื้อนี้มีการพัฒนาขึ้นแล้วเด้อค่ะ เปลี่ยนจากรองเท้าแตะนะคะ เป็นรองเท้าผ้าใบ ถึงสิบ่ชินปานใดก็พยายามเฮ็ดให้มันเคยชิน โดยออมก็สิเริ่มจากการวอร์มร่างกายก่อนเนาะค่ะ แล้วก็เฮาก็สิมาแล่นอีก ก็เอา 10 รอบคือเก่าล่ะค่ะ เพราะว่าตอนนี้มันยังบ่ทันสามารถเพิ่มรอบได้นะคะ ขนาด 10 รอบนี่ก็แทบจะบ่ไหวแล้วค่ะทุกคน มื้อนี้เป็นมื้อที่ 3 ก็ต้องค่อยๆ ขยับไป แต่ว่าอันที่ว่าแล่นเมื่อยนี่ หมู่เจ้าคิดคือกันบ่คะ มันบ่แม่นเมื่อยว่าแล่นออกกำลังกายเด้อค่ะ มันเมื่อยแล่นไล่จับหมานี่แหละ เปิดประตูไว้บ่ได้เลย มีแต่แล่นออกไป แม่ก็ต้องคอยไปจับเข้ามาปิดประตูไว้ซะก่อน จั่งมาสามารถที่จะเฮ็ดได้ค่ะ บัดทีนี้พอแต่ว่าปูสาดลง บัดนี้แล่นมาอีหยังจักอ่อนอัวอีหยังแหน่ โอ้ย จั่งมันสิได้ออกกำลังกายดีๆ บ่นี่แนวนี้ มื้อนี้นี่เริ่มพัฒนาแล้วเด้อค่ะ จาก 20 นาที บัดทีนี้ก็เลื่อนมาเป็น 30 นาที สามารถเฮ็ดได้มากขึ้น แต่ว่าแม่นหยังติ อาการนี่ล่ะ เขาว่ายืนก็สิล้ม ก้มก็สิหาก มันเป็นแนวนี้เด้อทุกคน ข้อยสิม้มมือบ่ เป็นหยังมื้อนี้ ข้อยสิอยู่จั่งใดเนี่ย โอ้ย ข้อยสมาเมื่อยมาล้าแท้ บัดทีนี้ อย่าเอิ้นดูหลายเด้อเพื่อนเอ้ย เพราะว่าหยังว่าติ เอิ้นบัดใดก็บ่เคยพลาดเลยค่ะ แล้วแล้วเด้บัดนี้ออกกำลังกาย อู้ ฟิตคักมื้อนี้ เพิ่นว่าได้ฮอด 30 นาที ถือว่าเก่งคักเด้ บัดทีนี้ก็สิไปนอนเว็นกันเด้อพี่น้อง